ขึ้นมาต่อ เสียบลงทางกล้อง เสียบแล้วก็เดิน ชิป นี่ ข้ามสาม ลอดสอง สองเก้าคือเก่า ปึ๊บ จัดลงมา หักออก หักส่วนนี้มันขัดกันไว้ ชิป เสียบ เฮาสิได้จัดตอกซั่งมัน สานขึ้นมาได้อีกจักหน่อยแล้วก็สิสุดไม้ตอกชุดนี้แล้วก็สิจัดตอกซั่ง เฮาก็จัดไปนำอยู่ แต่ว่ามัน เวลาเฮาจัดไปมันสานขึ้นมายังบ่สูง เฮาจัดไปมันก็แล่นออกคือเก่านี่ หม่องนี้มันห่าง แต่ว่าหม่องนี้มันถี่ หม่องแจนี่มันสิห่าง เฮาสานขึ้นไปอีกจักหน่อยแล้วเฮาก็สิมาจัด เพราะว่ามันสานยังต่ำอยู่ มันก็บ่อันนั้น เฮาสานขึ้นไปยังบ่สูง มันก็เลยจัดบ่อยู่ จัดเข้ามันก็แล่นออก สานขึ้นไปอีก สุดตอกชุดนี้ซะก่อน เฮาก็สิเริ่มคมมันละ นี่มันสิออกโพด ออกโพด เดี๋ยวตอกซั่งสิบ่ถึง ของในนี่เป็นของอ้วน ของออกหลาย ปล่อยให้ออกหลายๆ ตามใจมัน บัดนั้นเฮาก็สิโน้มเข้า โน้มเข้า เริ่มเอาเข้า เฮาสิเริ่มกดเข้า กดเข้าก็ เฮาก็สานไป จึ๊บ สานไป เฮาก็โน้มลง โน้มปลายไม้ตอกลง เฮาก็จัดเข้า ข้ามสาม ลอดสอง แบบเก่า สานเบิดตอกชุดนี้แล้วก็สิจัด เอาแช่น้ำไว้จักหน่อยแล้วเฮาก็สิมาจัด มันบ่อยากอยู่ นี่ห่าง แล้วก็จัดไปนำ เวลาเฮาจัดมันก็ไปอยู่ดอก แต่ว่ามันหังแล่นคืน เดี๋ยวมันไปห่างจังปางอยู่ มุมนี้มาถี่อยู่พี้บัดนี้ จัดนี่เฮาต้องจัดขึ้นไปแต่พี้ ใส่เหล็กแหลมๆ แทงลงไปแล้วก็ขัด ขัด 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 แทงช่องนี้ดัน แทงช่องนี้ดัน แทงดัน ดัน เป็นเส้น เป็นเส้นไป วิธีจัดก็ได้ เอา บ่ทันได้เดินเส้นกลาง ตอกสานอยากอ่อนอยู่ กะว่าสิให้มันพอดี ว่าซั่นมันลดอยากอ่อน ขึ้นมาช่วงกลางนี่ตอกสานต้องแข็ง ขึ้นไปช่วงไพกลุ่มอีกส่ำหนึ่ง โอ้โห อันไพกาวเอาอีกส่ำหนึ่ง ขึ้นไพกาวส่ำหนึ่ง แล้วก็ช่วงขึ้นคอก็เอาอีกส่ำหนึ่ง ตอกมันสิบ่ท่อเก่า มันมาจัดแต่ปลายมันก็บ่อยากอยู่ แล่นคืน เฮาต้องจัดทั้งกกมันนำ ช่วงขึ้นมาส่ำนี้ละ ช่วงที่เฮาสิเริ่มเอาทรงมัน ขึ้นมาส่ำนี้เฮาเริ่มสิเอาทรง เฮาก็ต้องพยายามเอาเข้าให้มันได้เสมอกัน คันเข้าบ่เสมอกันก็ บางเทื่อก็โซนข้างหนึ่ง ข้างหนึ่งเข้า ข้างหนึ่งบ่เข้า มันก็สิไปโต้นอยู่ข้างใดข้างหนึ่ง คันว่าเพิ่นผู้เบิ่งคักๆ นี่ สังเกตเบิ่งคักก็สิฮู้จัก แต่ว่าคันผู้บ่สังเกตคักก็บ่ฮู้จักว่ามันโต้นข้างหนึ่ง ไปที่อยู่หม่องใดหม่องหนึ่ง ต้องจัดให้เสมอกัน ดูจัดว่า จัดดุๆ คันตอกสานมันอ่อน มันสิยาน ช่วงขึ้นมาช่วงนี้ มันสิเฮ็ดให้ของเฮายาน บ่แน่น คันตอกสานมันแข็งได้พอดีพอดีนี่ มันสิล็อกกับตอกซั่งไว้อย่างแน่นหนา เฮ็ดให้ของเฮาแข็ง ของแข็งหรือของสิบ่แข็งนี่มันก็อยู่กับจั่งซี้ล่ะ บางคนสานแล้วงามอยู่ แต่ว่าก็อ่อนเอเล่ ยู้ทางใดก็ไป ยู้ทางนี้เซไปทางฝ่ายนั้น คันเฮาบ่ใส่ใจแบบรายละเอียดเล็กๆ น้อยๆ มันก็สิประมาณนั้น ให้มันดีแท้ก็สานไปนำ เหลาไปนำไม้ตอก เฮาสานไป คันมันอ่อนเด้ ว่าซั่น เฮาก็เหลาแข็งไว้จักหน่อย คันเฮาสานไปว่ามันแข็ง เฮาก็เหลาเข้าจักหน่อย เหลาไปนำ สานไปนำ มันมาถี่อยู่วางนี่ วางนี่บัดห่างเจน สานเบิดตอกชุดนี้แล้วก็สิเอาจุ่มน้ำไว้จักหน่อย แล้วก็จัดการใส่เหล็ก ใส่เหล็กแหลมๆ แข็งๆ แทงลงไปตามวางตามช่องมันนี่ล่ะ แล้วก็จัดแต่ทางลุ่มขึ้นมา มันจั่งค่อยสิอยู่ นี่ จัดจากพี้ขึ้นมา คันเฮาสิไปจัดเอาแต่ปลาย มันก็บ่อยู่คือเก่า มันก็แล่นขึ้นคือเก่า สานขึ้นไป มันได้ กะว่ามันล็อกได้ มันสูงเติบแล้ว เฮาก็มาจัด จัดไปเรื่อยๆ รอบหนึ่ง รอบสอง รอบสามไป แล้วก็ อกซุมที่เหลาไว้ สิเอามาสานลองเบิ่ง คันมันยังอ่อนอยู่ก็สิได้เหลาซุมใหม่ใส่ เพราะว่าไม้ตอกเฮาจักไว้ก็มีหลายอยู่ เอาซุมใหม่ใส่ สานไปสุดตอกสุดนี้เหมือนกัน มันอยากอ่อนอยู่ตอกสุดนี่ ตอกซั่ง เฮาเตรียมไว้ประมาณสี่ห้าหน่วยนี่แหละ ตอกซั่งที่เหลาไว้ หน่วยนี้เป็นเริ่มหน่วยแรก แต่ว่าของรุ่นเดียวกันนี่แหละ ตอกสั้น ตอกบ่ค่อยยาว ตอกยาวสามป่องก็มีอยู่ รุ่นใหญ่จัมโบ้ สิเป็นของอ้วน ตุ่มลุมเนอะ ออกอ้วนๆ แต่ว่าส่วนใหญ่คนสิมักของทรงนี้แหละ เบ่งทางกลาง ออกอ้วนๆ จักหน่อย ของพวกนี้คันสานแล้วก็สิลงขายทางติ๊กต็อกเด้อพี่น้องเด้อ เพราะว่าช่วงนี้บ่มีคนสั่ง บ่มีออเดอร์ ลงขายทางติ๊กต็อก ผู้ใดสนใจอยากได้ก็จั่งค่อยเข้าไปเบิ่งในติ๊กต็อก ตะกร้าติ๊กต็อก เพราะว่าบ่มีคนสั่งช่วง ช่วงนี้มันก็ มันสิผ่านหน้าฝนเนาะ ผ่านหน้าฝนก็ มันสิหมดฤดูหาปลาแล้ว ถ้าคันผู้ใดสนใจอยากได้ก็เข้าไปทางติ๊กต็อก ทางติ๊กต็อกก็ขายดี ด้านเนี่ย เหาะมาอยู่ทางเดียว โอ้ หม่องถี่ถี่ หม่องห่างห่าง ตอกมึนๆ เป็นจั่งใดบุ มันเหลาเกลี้ยงโพดตั๊ว เหลาติวมันเกลี้ยงโพด คือว่า มันมึนไหม สานบ่นั่นน่ะ มันบ่อยากอยู่ มันอยากแล่นขึ้นแล่นลง เวลาเฮาจัดไว้ว่าสิเอาไว้นี่แล้ว ว่าสิ มันอยากแล่นขึ้นแล่นลง เอา ของปอกห้า คลิปนี้ก็ให้เบิ่งต่อเนื่องมา ลุ้นว่ามันสิเป็นทรงใดของเลยเนี่ย คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ